전우야, 힘들어? 놀러 오니까 좋지? 아빠가 힘들잖아요. 사람이 너무 많아요. 전우 또 먹을 거야? 아빠 줄게. 그래, 이것도 먹어. 또 먹어. 맛있어? 전우 배고팠어? 됐다. 운전할 만한가요? 오랜만에 해가지고요. 잘 모르겠네요. 완전 안 나와. 오, 이쁜데? 1km 삼거리 여기는 횡성군 갑천면입니다. 여기 어디예요? 여기는 아빠 생선집이에요. 그 꽃은 뭐예요? 엄마가 주셨어요. 왜요? 에어컨 사줬다고요. 이거 어떻게 나가는 거야? 물이 없어서 안 나가? 엄청 시원해. 시원해? 어, 시원해. 야, 오늘은 시원하니까 너네들 먼저 가야 되겠다. 설치 끝. 여기 어딘가요? 드디어 하늘집입니다. 행성에서 처음 하늘 먹어봤어요. 나무, 배추 먹을래? 배추 줄게. 불판도 뭐 가져오나? 아니지, 주시겠지. 배추 줄게. 옛날에는 이 분신이 많았었는데 너무 낡아서 이제 인터넷에서 해놓은 거지. 근데 하늘집인데 인테리어가 너무 좋은데? 대전에.
멋있지? 오리 봐, 오리. 오리 뺄게. 오리. 와, 뭐 저렇게 줄여 가냐? 깨깨. 오리. 누나, 내려와. 오리. 깨깨. 깨깨. 오리. 선우야 뿌이. 선우야 뿌이. 선우야 뿌이. 학대는 하지 마시고요. 왜 헷갈리 말라네. 마시고요. 너 얼굴 그냥 이쁜데 왜? 씹어주세요. 선우야 이게 뭐야? 옥수수야. 할머니가 옥수수 캤어. 뭐 들어갔어? 돌이 들어갔나? 아빠 봐봐 선우야. 돌릴 수도 없는 수준인가 봐. 팔 넣어. 팔 넣어. 선우 아빠 봐봐. 아빠 봐봐요. 못 안아줘. 거기가 싹가시지? 아빠한테. 아빠한테 싸야지. 분명 잃었어. 내가 싸볼게. 그럼 아빠한테 안 쓸 거야? 그럼 맞아라 이놈아. 차고. 차고 차고. 어이구. 아빠한테 아빠한테. 아니 아빠한테. 됐어. 오케이. 이게 쫓아가네 나는. 이거 다 썼나 보다. 할아버지는 안 돼. 아빠는 안 돼. 할아버지는 안 돼. 이거 받으면
너무 하지 마. 차갑다. 엄마한테 공격. 선 엄마 공격. 어우, 차가워. 차가워. 거기 좋네. 물이 많아서. 여기 어디죠? 뭐라고요? 킹마트요. 행성 킴마트입니다. 선우야, 수박 맛있어? 벌레가 무서웠어? 아빠는 벌레 무서웠지? 응. 맛있어? 선우야. 니네 시골 장 그런 거 구경 안 해봤으면 내가 전화할라 그랬는데. 전화하지? 저기 아니 이제 조금만 가 알았어. 아저씨가 여기 앞에서 아저씨가 나가길래 장에 간다고. 장 열면 뭐 하는 거야? 그냥 그 시골 장처럼 뭐 이제 뭐 파세요 사세요 뭐 이런 거 하면서. 그냥 올챙이모 이건 뭔가요? 청춘 축산에서 산 청춘 소고기와- 종류 아닌가? 청춘 축산 아닌가요? 맞아요. 청춘 축산에서 산 소고기와 돼지고기입니다. 사칠살이랑 삼겹살이에요. 오. 보니까 나쁘지 않은 것 같기도. 먹을 준비하세요. 네. 할아버지 군뱅이 깔겠네. 더블인가? 티라노사우루스야? 티라노스! 나는 티라노다 이러고 가지. 나는 티라노다! 아유. 선우 아빠도. 나도 티라노다! 가야! 여기가 어딘가요? 행성 장이 열렸어요. 당당 보니까 당당하게 걸어가자. 날씨가 덥지 않아요. 아니요, 당당하게 걸어가세요. 당당하게 걸어가세요. 할머니가 떡이랑 자두 샀어요. 태원이 족발 좋아하나 혹시? 젓갈이요? 족발. 족발? 족발 그냥? 진짜 맛있는 데가 있는데. 그럼 가죠. 여기 어디예요? 여기 국밥 맛집이래요. 아, 식당이에요. 족발 좀 자주 맞는데? 꼬챙이가 있는데 뭐. 소스도 있네. 이거? 소스도 있어. 마셔도 되나? 마셔도 돼, 마셔도 돼. 앞에 다 써 있죠? 그 앞에는 이거는 어묵 먹고 있습니다. 이거 먹어. 뭐야 지금? 선우 어묵 맛있어? 먹는데도 있고. 육회 막국수 집이에요. 이름은요? 중간에요. 나는 이거 있겠지? 선우는 졸려. 재밌었어? 사진 아니야 동영상. 재밌었냐고. 사진 아니라고. 찍었어. 선우야 사진 찍었어. 뿌이 찍었어. 아버지 감사합니다. 감사합니다.
어이, 잘 놀았어? 재밌었대. 빠진 거 없어? 빠진 거 없어. 있으면 전화해. 아빠 내보러 올라가니까. 에어컨 어땠죠? 좋았습니다. 잘 놀다 갑니다, 아버님. 아이고, 고맙네요, 아빠. 아버지 안 나가세요. 어. 언제까지 찍는 거예요? 지금까지요. 잘 놀다 갑니다.